জন্নত আফার ভিডিও কিভাবে ভাইরাল অইলো, আজকে আমি পুরা ভাঙ্গিয়া কইমু, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা। তো চলউক্কা, সময় নষ্ট না করি ভিডিও স্টার্ট করা যাউক। কিতা খবর, আপনারা সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। আর আজকে আমি একদম মানে ভিডিওটা বানাইয়ার অইন্য এক জাগাত বইয়া, আমার লগে কুনু জাতীয় না, আমি ডাইরেক্টলি মোবাইল দিয়া ভিডিও বানাইয়ার, এর লাগি নয়েজটা একটু বেশি আইতো পারে, আপনারা অ্যাডজাস্ট করি লইবা। কারণ ভাই অকল, ফেসবুক খুললেও বর্তমান খালি ভাইরাল, খালি viral video I যার সামনে। মানে ফেসবুকো ঢুকা যায় না, অলা অবস্থা, খালি জন্নত ত্বহা, জন্নত ত্বহা, জন্নত ত্বহা, আর অইন্য কিছু নাই। এত কি মানে এই বিষয়ে যেন আলোচনা, মানে কইয়ার মাতিয়া লাভ নাই। আমি একটা জিনিস কই, যদি তারার ভিডিও ভাইরাল অইছে, আপনারা সবে দেখরা জন্নত আর ত্বহার ভিডিও ভাইরাল অইছে, তারার ভিডিও ভাইরাল অইছে, কিন্তু ঠিক আছে, কিন্তু তারার ভিডিও যদি অ্যাকচুয়ালি ভাইরাল অইছে, কিন্তু দেখা যার তা তো খোলামেলা তারা নরমালি আইতরা ফেসবুকো আইয়া, ভিডিও বানাইতরা, আপলোড দিতরা, কুনু প্রবলেম অর না তারার। কারণ দেখো, তারারে ঘর থাকি বার করি দিলাইছইন, ঘর থাকি তো বার করি দিবা, অত বড় একটা যদি কাণ্ড অইছে, যেটা মানে মুখে দিয়া কওয়া অসম্ভব, অসম্ভব। এর এমন একটা কাম করার বাদে কিতা ঘরো মানষে জাগা দিবা নি? আর এমন বড় যদি তুমিতাইন কাম একটা করছো, করার পরে তুমিতাইন নরমালি কিভাবে ভিডিওর সামনে আইতরা? আমি তো দেখিয়ার তো তারা এক জরা শরমও কররা না, হ্যাঁ। অ্যাকচুয়ালি যদি তারা ভিডিও যদি তারা ভাইরাল করছইন না, ভিডিও যদি অটোমেটিক ভাইরাল অইগেছে, থুড়া তো আমার হিসাবে তো থুড়া শরম করতা আছলো। এর লাগি তো মানষে মানে ডাইরেক্টলি কইতরা, আমি কইয়ার না ইখান, মানষে ডাইরেক্টলি ভিডিও বানাইতরা আর কইতরা, তারা দুইওটা নিজে ভাইরাল অইতা করি এইরকম ভাবে ভিডিও বানাইছইন, বানাইয়া পাবলিশ করছইন। করার পরে এখন এর লাগি তারা আলোচনাত বেশি আইতরা, আর এর লাগি তারা অউ সময়রে তারা আবার ডাইরেক্টলি মানে ভিডিও বানাইয়া পোস্ট কররা। কিন্তু তারা দুইওটায় কইছইন কিতা, জন্নত ত্বহায় আইয়া তারা কইছইন কিতা যেন আমরার অত বড় একটা পেজ, আমরার অতখান পয়লা থাকি ফলোয়ার, কিতা আমরার ফলোয়ারর অভাব নি যেন আমরা এইভাবে আবার আইয়া ভাইরাল অইতাম যেন অত খারাপ একটা কাম করিয়া, তারা সেইভাবে কইরা। কিন্তু আমি মানছি ভাই, তুমিতাইন যদি এইভাবে তুমিতাইন নিজে ভাইরাল করছো না, ভিডিওটা ভাইরাল অইছে, কিন্তু তা অইলেও থুড়া তো যেটা মানে লাইফ, যেটা মানে ইজ্জত সম্মান যেটারে কওয়া অয়, ইটা তো এখন দুনিয়া আলায় দেখিলাইছইন। তা অইলে তুমিতাইন থুড়া শরম করতায় আছলো, ইলা অইলে তুমিতাইন সামনে আইতে মানে এখন অলা অইতো না, মানে মুখ দেখাইতে এইরকম কিছু অওয়ার বাদে যে মানষে যদি তার ভিডিও এইভাবে ভাইরাল অইছে, শরম করে দুনিয়ার সামনে আইতে বাধ্য অয় না, মানষর সামনে পড়ে না। সেই জাগাত দেখিয়ার তারা আইয়া আরামসে ভিডিও বানাইতরা, কুনু প্রবলেম নাই তারার, আরামসে ইয়ে কররা, তারা ইয়ে কইতরা, "আমরা জামাই বউ, আমরা জামাই বউ।" আরে ভাই, যতউ থাকো হাজব্যান্ড ওয়াইফ দিয়া কুনু জাত কথা নাই, কিন্তু যেটা তুমার হাজব্যান্ড ওয়াইফর যেটা সম্পর্ক, এই জিনিসটা যদি পাবলিশ অইগেছে ভাঙ্গিয়া, থুড়া তো শরম করতায় আছলো, সামনে আইতায় না আছলো। আর তারা এখন কইরা কিতা, তারার ভিডিও বুলে তারা ভাইরাল করছইন না, তারার মোবাইলটা চুরি অইগেছে, তারা একটা প্রাইভেট ভিডিও মানে তারা শ্যুট করছলা আর কি, তারা শ্যুট করছলা, তারার ব্যাপার, শ্যুট করিয়া তারা যে মোবাইলো রাখছলা, আর এই মোবাইলটা তারার চুরি অইগেছে, আর চুরে নিয়া এই ভিডিওটা ভাইরাল করিছে। আমি এই জিনিসটা হুনিয়া একদম অবাক। চুরে তারা এইভাবে ভিডিওটা বানাইতা কি? আমার একটাই প্রশ্ন, এইভাবে তুমিতাইন একটা ভিডিও বানাই মোবাইলো রাখতায় কি? আর যদি রাখলায় কিতা একদম অলা অইগেলো, চুরে তুমার মোবাইল নিলো গিয়া, ভিডিও ভাইরাল করি দিলো, আর তুমিতাইন সামনে আইয়া ডাইরেক্টলি ভিডিও বানাইতরায়, তুমিতাইন নরমালি আইয়া মাতিতরায়, এক জরাতে তো আমি শরম দেখিয়ার না। ডাইরেক্ট ক্যামেরা বায় আইয়া চাইতরায়, লাখ লাখ মানষে, মিলিয়ন মিলিয়ন মানষে দেখরা, এক জরাতে তুমার তান শরম লাগে না, শরম থাকতে লাগছিল। তো আমি যাই হোক, মানে না পারতে এখন যেখানে না আসলো, আমি মাতার, আমি এক সাইডে মাতিয়ার, মানে বহুতে কইতরা অউ বিষয়ে মাতো, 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 এর লাগি মাতিয়ার। তো ভিডিওটা ভালা লাগলে শেয়ার করি দিবা, কিন্তু আপনারার মনো কিতা এই ভিডিওটা তারা নিশ্চয় তারা নিজে বানাইয়া ভাইরাল করছইন না হাছাউ চুরে নিয়া ভাইরাল করছে, আপনারা কমেন্ট করি জানাইবা, ভালা লাগলে একটা করি শেয়ার করি দিবা।